이 마틸다 부어링님의 실력을 보여주지! 어떻게 해야 하는지 알아? 그냥 가볍게 던지면 돼요. 아! 당신을 믿어요! 내가 가장 사랑하는 Fanx 2여! 지금까지 본적 없던 세계를 묘사하겠어! 날카로운 밤이 지금까지 본 적 없던 세계를 묘사하기는 이 곡단에서는 오직 달만이 나의 것이로구나 진정하고 차부터 마셔요 때가 되었다 밤이 오리라 당신이 웃겨요 오랜 시간 정해진 시험 너에게 생명을 부여하노라 프랑스 만세! 마틸다 만세! 마틸다!